안녕하세요. 반갑습니다. 학림논술에서 수리논술 수업을 하고 있는 박경식 선생입니다. 이 영상은 제가 수업을 하면서 어떤 부분에 포인트를 두고 떤 부분을 좀 강조해서 수업을 하는지 뭐 그런 부분들을 안내드리는 안내 영상입니다. 어, PPT를 보면서 조금 더 구체적인 말씀을 드릴 수 있을 것 같네요. 예, PPT 바로 시작하도록 하겠습니다. 예. 자, 예. 명문대 수리논술입니다. 명문대 수리논술이고, 지금, 포인트를, 대상을 약간 한 3등급 정도의 포인트를 맞추고 있습니다. 뭐 2에서 4등급까지, 뭐 수능 수학, 그러니까 수능 모의고사 등급이 뭐 꼭 요 등급 안에서만 들어야 된다는 것은 아니지만, 대략 그 정도의, 레벨대의 목표를 맞추고 있고요. 음. 일단은 전체적인 영상을 시작하기 전에 먼저 포인트를 일단은 조금 말씀을 드리면 저는 일단은 학생들한테 수학적 기본기를 좀 많이 강조하는 편이고요. 두 번째로는 어떤 학생의 어떤 상황에 맞는 포인트가 정확한 어떤 상담 이런 부분들을 조금 많이 생각하고 고민하는 편입니다. 네. 일단은 그 정도로 말씀을 드리고요. 자, 수능 수학과 수리 논술은 뭐 그 차이점이 사실은 뭐 별로 어렵지 않습니다. 수능 수학은 개념과 계산이 있고요. 그래서 유형 암기도 어느 정도 필요하고요. 뭐 다들 잘 알고 계실 거고. 수리 논술은 개념과 계산이 있고 거기에 증명까지 있습니다. 그래서 증명을 하려면은 아무래도 이제 좀 더 정밀한 사고력 이런 부분들이 필요하겠죠. 네, 그래서 논술이 실질적으로 수능을 좀 포함하고 증명까지 더 있다. 그래서 좀 더 어렵다. 뭐 이렇게 이제 생각하실 수 있을 것 같고요. 수리논술 문항을 좀 분류를 해볼 수가 있는데요. 사실은 조금 두 가지 측면에서 분류를 해볼 수가 있어요. 그래서 이 문제가 증명 형태의 문제이냐, 계산 형태의 문제이냐가 분류가 좀 필요하고, 왜 그러냐면은 수능에서 계산 문제만 나오지 증명 문제가 나오지 않기 때문에, 그래서 논술에서만 나오는 증명 형태가 어떤 것들이 있는가 이런 것들을 조금 배울 필요가 있고요. 그 다음에 이제 뭐 전통적으로 수학 단원이죠. 예, 수학 단원을 통해서 뭐 수열이든 뭐 함수든 미적분, 뭐 기타 등등, 네, 수학 단원 형태의 분류가 있고요. 그럼 이제 수리논술 수업을 하면서 주요 포인트를 어떤 것들을 이제 채우고 싶은 것이냐라는 걸 생각해 보면 너무나 당연하게도 이제 처음에 이제 수학 실력을 키워야 되겠죠. 당연히 용어의 정의부터 개념, 공식 증명 이런 부분들을 채워야 될 거고요. 그다음에 논술 수업이니까 당연히 논술 해결력을 키워야죠. 그래서 논술 풀이 단계, 뭐 증명형 문제, 특히나 증명형 논제에 대한 적응력 필요하고요. 답안의 평가, 그래서 내가 몇 점 정도의 답안을 쓰는지, 뭐 이런 것들 평가도 필요하고요. 예. 그다음에 답안 작성법 중요하지요. 그래서 뭐 답을 알고 답안을 써보는 과정도 필요하고요. 그다음에 정확한 첨삭도 받아야 되고요. 여기에서 뭐 한 가지 조금 말씀드리면 그 중요도로 사실은 조금 티는 안 나지만 제가 요걸 요렇게 놓고 봐서 요로 높이를 조금 다르게 줬습니다. 이게 무슨 말이냐면은 기본적인 수학 실력이 사실 어떻게 보면 가장 중요하다고 볼 수도 있겠지만 우리 논술 수업이기 때문에 논술 문제 해결력 이 부분이 사실 가장 중요하고요. 상대적으로 답안 작성법은 조금 중요도가 떨어집니다. 왜 그러냐면은 답안을 그러니까 아는 게 없는 상태에서 답안의 스킬만은 늘리려가는 것이 한계가 있어요. 그래서 기본적인 수학 실력의 만큼을 발휘할 수 있느냐 없느냐의 문제로 귀결되기 때문에 답안 작성법만으로는 뭐 수학 실력이 안 받쳐져 있는 상태에서는 엄청 좋은 점수를 받기는 어렵기 때문에 그래서 조금 중요도를 낮춰놨고요. 그다음에 이제 수학 실력의 향상 과정을 제 수업에서는 어떻게 가져갈 거냐 하면은 수학 기본기를 이제 처음에 프린트를 나눠줍니다. 그러면 이 프린트를 통해서 이제 기본기에 대한 연습을 좀 하지요. 그래서 지금 여기에서는 지면의 한계상 제가 예제를 한 두 개 정도만 넣어놨는데요. 보통 한 수업 시간에 대략 한 10개 정도의 예제가 나갑니다. 요 예제들은 난이도적인 측면에서는 사실은 수능에서 한 3점짜리 정도의 난이도 이 정도의 난이도를 보이는 건데요. 사실은 여기서 중요한 것은 난이도의 측면이 아니라 뭔가 내용이 있는가예요. 내용, 원리. 내용과 원리가 있는 문제. 그래서 내용과 원리를 사실은 리와인드를 하기 위해서 하는 문제들입니다. 그리고 플러스해서 이제 공식의 어떤 증명 이런 부분들까지도 여기 기본 내용에 다 들어오게 됩니다. 이거는 매회 프린트가 나가고요.
논술 문제로 수업을 시작하기 전에 대략 한 2, 30분 정도에 걸쳐서 이런 기본적인 내용들을 다시 한번 짚어봅니다. 사실 중요한 부분 중에 하나는 이 공식 증명이에요. 공식 증명이 사실 중요한 부분입니다. 그 다음에 논술 수업이니까 당연히 논술 해결력에 대한 이야기 해야 되겠죠. 그죠? 문제 풀어볼 거고요. 아이고, 죄송합니다. 논술 문제니까 이제 논술 해결해야 될 거고요. 그 다음에 해설 해야 될 거고요. 그 다음에 기본기로 정리를 하고요. 뭐 이런 식으로 이제 논술 수업을 하고요. 그 다음에 이제 첨삭입니다. 그러니까 첨삭은 아까 이제 단계를 크게 세 가지로 진행을 했었잖아요. 첫 번째 수학 기본기, 그 다음에 논술 실력, 그 다음에 답안 작성법인데 이 답안 작성법은 기본적으로는 첨삭을 통해서 실력이 늘어납니다. 그래서 이 첨삭을 어떻게 진행하느냐에 대한 말씀인데요. 첨삭은 크게 뭐 대면 첨삭, 서면 첨삭, 공개 첨삭 이렇게 세 가지 정도가 있고요. 대면이 뭔지 서면이 뭔지는 금방 아실 겁니다. 대면 얼굴 보고 하는 거고요. 서면은 답안 제출하면 첨삭해서 배포하는 거고요. 공개 첨삭은 이제 다른 학생들이 어느 정도의 답안을 쓰고 있는지도 사실 궁금할 수가 있기 때문에 학생들의 답안지를 쭉 다 복사를 해서 물론 이름은 가리고요. 쭉 다 복사해서 전체적으로 학생들한테 복사를 해서 다 나눠줍니다. 그래서 다른 친구들은 이런 식으로 쓰는구나 라는 걸 한번 볼 수 있는 그래서 공개 첨삭은 시작부터 바로 하는 건 아니고요. 아마 한 여름 정도 이후에 사실은 하게 됩니다. 그런 정도고요. 시기별로 보면은 처음에는 사실은 이제 답안을 어떻게 써야 될지 자체가 지금 좀 어색하기 때문에 그리고 문제도 어려워요. 그래서 처음에는 이제 대면 첨삭 중심으로 진행을 하는데 이 대면 첨삭은 사실은 재쓰기 첨삭입니다. 재쓰기 첨삭은 이미 문제를 풀어서 답을 알고 있는 상태에서 첨삭을 하는 거예요. 그러니까 답을 알고 있는 상태에서 답안을 다시 써보는 겁니다. 말 그대로 답안을 쓰는 것만 연습을 하는 거예요. 일단은. 그래서 이 대면 첨삭에서는 재쓰기 첨삭이 어느 정도가 되면 그 다음에 이제 문제를 막 풀어서 첨삭하는 형태로 갑니다. 예, 그래서 봄에는 좀 더 재쓰기 첨삭이 조금 더 강조가 되고요. 이게 여름으로 넘어가면은 서면 첨삭, 여름으로 넘어가면은 매회 모의고사가 들어옵니다. 매회 모의고사를 치기 때문에 모의고사를 쳐서 답안을 제출하면 그 제출된 답안을 가지고 서면 첨삭을 즉 실질적으로는 문제 하나에 대해서 첨삭이 나가는 거예요. 여름 이후에는. 근데 봄에는 여기서 말하는 재쓰기 대면 첨삭은 수업 시간에 한 전체 모든 문제에 대해서 다 첨삭 대상입니다. 그래서 첨삭량이 사실은 봄에 훨씬 더 많아요. 예, 그런 부분들이 조금 포인트가 있고요. 그 다음에 서면 첨삭 요거는 뭐 나중에 들어옵니다만 서면 첨삭 뭐 제가 이런 정도로 서면 첨삭 한다라는 거 그냥 한번 보여드리려고 뭐 이렇게 돼 있는 거 요거는 사실은 학생들한테 직접 걷었던 버전은 아니고요. 요거는 앞에 거는 직접 걷어서 했던 거고 요거는 온라인으로 학생한테 카톡으로 답안을 받고 사진 찍어서 보낸 거를 제가 카톡에서 첨삭을 해서 보내준 겁니다. 그래서 학생이 결석을 했다거나 그러니까 동영상 수업으로 진행을 했다거나 이런 경우에 첨삭을 이렇게 온라인을 통해서도 충분히 가능합니다. 그래서 어떤 식으로든 첨삭이 빠지지 않도록 다 첨삭을 진행을 하고요. 그 다음에 사실은 관리 방법인데요. 사실 앞에까지 말씀을 드렸던 것은 이제 그겁니다. 제가 기본기를 조금 더 중요시한다, 강조한다라는 부분에 맞춰서 사실 조금 말씀을 드렸던 거고요. 그래서 논술 수업이지만 수능의 기본기에 대한 부분도 앞부분에 좀 더 많은 이야기를 이제 한다라는 말씀을 좀 드렸던 거고요. 이 부분은 이제 상담에 관련된 관리 부분인데요. 학생 상담을 합니다. 학생 상담을 언제 하느냐 하면은 기본적으로는 주요 모의고사. 물론 상시적으로 아무 때나 가능합니다. 학생이 요청을 하면 언제든지 와서 상담할 수 있어요. 다만 제가 전체를 대상으로 반드시 하는 상담은 3월, 6월 주요 모의고사 성적조사와 함께 학습 방향성. 이 학습 방향성은 너의 성적이 지금 이렇고 그렇다면은 뭐 논술에 좀 더 집중해야 되니까 아니면은 학종도 집중해서 해야 되니까 내신에 뭐 조금 더 신경을 써야 될지 아니면은 수능에 좀 더 신경을 써야 될지 이런 것들 이야기하고요. 9월은 당연히 원서 상담하고요. 원서 어디 있을까? 뭐그 얘기하고요. 그 다음에 이제 학부모 상담은 이제 주요 내신 시험 기간 동안 그러니까 중간고사, 기말고사 요때 이제 휴강 기간이 있습니다. 그때 이제 학생의 논술 성적이 어떻고 지금 어디 정도를 목표 대학으로 잡을 수 있을 것 같고 그 다음에 요 기간이 기본적으로 그러니까 3월 모의고사 이후에 4월 중간고사잖아요. 이런 식으로 그다음에 6월 모의고사 그다음에 기말고사 이렇게 엮여 있으니까
이미 학생과 상담이 되어 있는 상태예요. 그 상태에서 학생과 어떤 이야기를 주고받았다라는 것을 학생과 공유한 입시 전략, 이거를 음, 학습 포인트를 공유, 학부모님과 공유를 하겠다는 거죠. 그러니까 학부모님들이 사실 학생들하고 아주 긴밀하게 커뮤니케이션이 되면은 물론 좋지만 안 그런 경우, 그러지 못한 경우들이 워낙 많더라라는 거예요. 그래서 이제 학생이 도대체 무슨 생각을 하고 있는지, 무슨 뭐 어떤 뭐 전략을 갖고 있는지 너무 모르고 답답하다. 이런 호소를 하시는 어머님이 상당히 많으시거든요. 뭐 그렇기도 하고, 혹은 어머님의 어떤 생각들을 학생한테 전달 필요도 있는데, 그런 경우에, 참, 애들은 엄마 말을 참 안 듣습니다. 참 안 들어서 어머님이 직접 얘기를 하시면은 되게 뭐 애들이 안 들어요. 예, 그래서 그런 것들을 선생님을 통해서 이제 좀 전달할 수 있는 기회 이런 것들도 필요하고요. 그래서 그런 것들을 어쨌든 입시는 기본적으로 학생이 준비를 하는 거고 공부는 학생이 하는 것이기 때문에 학생이 알고 있는 입시 전략이 가장 중요한 건데요. 그래서 그 부분 학생과 말하자면 선생님, 즉 전문가가 서로 공유한 내용을 부모님하고도 같이 공유를 하자. 이런 부분에 조금 더 포인트가 맞춰집니다. 예, 그래서 학부모 상담 기간에는 그런 부분들에 좀 더 신경을 쓴다. 예, 주요 부분이고요. 그 다음에 매회 진도 문자가 나가고요. 상시 상담. 제가 수업을 시작하면은 항상 제일 먼저 학부모님한테 제일 연락처를 보내드립니다. 그리고 매주 이제 진도가 어느 진도가 나왔습니다라고 진도 문자가 나가고요. 그리고 봄에는 주요 모의고사, 그러니까 주요고사 논술 모의고사 대략 한 달에 한 번 정도 논술 모의고사를 보는데요. 봄에는 여름 이후에는 매회 모의고사를 봅니다. 근데 봄에는 한 달에 한 번 정도를 보는데 그 결과도 이제 카톡을 통해서 문자로 보내드리고요. 예, 그래서 이제 어쨌든 제 연락처가 부모님들한테 다 가는 것이기 때문에 그래서 그 부분을 통해서 카톡으로 그냥 문자로 질문을 하실 수도 있고요. 아니면 전화를 주셔도 되고요. 뭐 아니면 하다못해 뭐 데스크로 그냥 뭐 저한테 연락해달라고 말씀을 주셔도 되고요. 어떤 식으로든 학부모님 상담은 항시 상담이 가능합니다. 제가 수업 중이 아니면은 항상 연락을 받습니다. 네. 그래서 상담에 제가 좀 신경을 많이 쓴다라는 부분 조금 말씀드리고 싶고요. 네. 그래서 상담의 핵심 포인트를 조금 더 강조해서 말씀을 드려보면 사실은 이제 이런 겁니다. 보통 이제 원서 상담 내지는 이 원서 상담을 할 때, 그러니까 성적, 물론 내신과 이제 수능 모의고사와 그다음에 학생의 논술 성적과 뭐 이런 부분들이 뭐 기타 등등이 들어올 거예요. 그러니까 이런 것들을 통해서 어떤 학교 결정. 그러면 여기에는 학생 개개인의 어떤 데이터들이 다 들어간 거예요. 그래서 이것은 개인별 맞춤형 어떤 상담이다. 라고 할 수 있습니다. 그리고 많은 선생님들이 대부분 논술 내지는 뭐 기본 선생님들이 이 정도면은 이것은 맞춤형 상담이다. 이렇게 이제 뭐 이야기를 하시는 경우들이 많아요. 맞습니다. 이거 분명히 맞춤형 상담 맞고요. 맞는데 저는 이제 여기에서 조금 맞춤형 개인별 저희 조금 개인별이라는 걸 강조해서 이렇게 써놨는데요. 저는 개인별이라는 게 조금 더 들어갔으면 좋겠다라는 생각을 합니다. 그래서 어떻게 하고 있냐면은 주요 시기별 집중하는 전형, 그러니까 내신에 좀 더 집중해야 될지, 수능에 좀 더 집중해야 될지, 그래서 이제 요런 부분들까지, 그러니까 조금 더 이야기를 하고요. 사실 요거랑 같이 가는 게 이제 전략 과목입니다. 요거까지. 그러니까 주요 모의고사를 칠 때마다 여기에서 내신에 집중할 건지 수능에 집중할 건지 사실 보는데요. 이 부분은 보통은 별로 어렵지 않게 결론이 납니다. 학생들이 알아요. 내가 내신에 집중해야 되는구나. 아니면 나는 내신 포기하고 나 수능으로 갈 거야. 이미 어느 정도 알고 있습니다. 그래서 사실 이 부분은 별로 어렵지 않아요. 쉽게 결론 낼 수 있는데 사실 더 어려운 부분은 이겁니다. 수능 전략 과목. 그러니까 학생이 물어보면 보통 내가 생각할 학생이 생각할 때는 저는 이제 국영수 하고요. 이제 뭐 생명지학 뭐 이렇게 조금 나중에 하려고요. 뭐 이렇게 얘기를 하고 있는데 아니야. 선생님이 봤을 때는 너 지금 국어보다는 요거보다는 지금 지학을 좀 더 해야 돼. 뭐 이런 식의 어떤 그 전략 과목이 조금 잘못 세팅되는 경우들이 사실 많습니다, 학생들이. 그래서 그런 부분들에 대한 교정, 이 부분을 사실 저는 굉장히 중요하다고 보거든요. 시기별로 이게 3월이냐, 4월이냐, 6월이냐, 8월이냐, 일단 사실 다 다를 수 있습니다. 조건에 따라서. 모의고사 성적 분포에 따라서. 그래서 이런 부분을 제가 늘 신경 쓰면서 사실은 조금
학생들한테 제시를 해주는 편이라 이 정도 같으면 더 훨씬 더 개인별 맞춤형이지 않은가 이렇게 생각을 하고요. 조금 더 들어가 사실 저는 여기서 조금 더 들어가는데요. 어, 사실 제가 가장 중요하게 생각하는 것 중에 하나가 이겁니다. 학생의 선호 과목과 성향. 학생이 어떤 과목을 좋아하느냐. 그러니까 똑같은 성적 분포를 가지고 있다 하더라도 뭐 예를 들어서 뭐 2, 3, 3, 3, 4 뭐 이렇게 돼 있다고 쳐도요. 이 학생이 어떤 과목을 좋아하는 성향을 가지고 있느냐에 따라서 사실은 솔루션이 달라져야 됩니다. 네. 그러니까 지금 집중할 과목이 이 과목이야, 이 과목이야는 다르게 들어갈 수 있어요. 똑같은 성적 분포를 가지고 있다 하더라도. 예. 그래서 그거를 할 때 사실은 선호 과목이 굉장히 중요합니다. 특히 봄에는 매우 중요합니다. 이게 9월달 이후가 되면은 사실은 성적 잘 나온 쪽으로 가긴 해야 돼요. 뭐 그건 어쩔 수 없는데 시기별로 그것도. 근데 지금은 조금 더 좋아하는 과목, 선호하는 과목 쪽에서 그러니까 상대적으로 스트레스를 적게 받으면서 시간 효율이 높은 방향으로 좀 갈 필요가 있습니다. 예, 그래서 그런 부분들까지 제가 항상 그래서 지금 학생이 와서 저하고 이제 상담을 할 때는 제가 꼭 반드시 처음에 어떤 과목 좋아하는지 선호 과목을 반드시 물어봅니다. 예, 이게 이제 굉장히 중요한 포인트라고 이제 보고요. 그다음에 이제 과목별 학습법까지도 제시를 해줍니다. 다만 영어는 아니고요. 영어는 저도 2등급밖에 안 됐었기 때문에 제가 고등학교 때 2등급밖에 못 받았기 때문에 영어는 솔루션을 제시를 안 해주고요. 영어는 요즘 학생들이 더 잘하더라고요. 저희 때보다. 예. 그래서 국어라든가 탐구, 뭐 수학 이런 부분에 대해서는 뭐 국어는 교과가 좀 더 좋아하는 성향인지 비교과를 좀 더 좋아하는 성향인지 이런 거에 따라서 이제 뭐 방어하기 위한 어떤 등급 방어를 위한 학습 전략 혹은 공격적인 학습 전략 기타 등등 이런 것들 뭐 과학 과목들 다 마찬가지고요. 뭐 지금은 어떤 단원에 좀 더 집중해야 되고 나중에 몇 월쯤 되면 어떤 단원을 그때 채우면 더 좋고 뭐 이런 얘기들을 항상 이제 과목별로 학습법을 좀 제시를 해줍니다. 그래서 이런 부분들까지 그래서 처음에도 잠깐 말씀드렸지만 저는 수학 수리논술 수업에 있어서는 처음에 상당부 한 2, 30분 정도 시간 할애하면서 항상 기본기를 채우는 것 그것이 아주 아주 중요하다고 생각을 하고요. 수능을 위해서든 논술을 위해서든 그게 중요하다고 보고요. 그 다음에 학생 개개인별에 정말 딱 맞춤형으로 적용될 수 있는 상담 포인트. 사실 여기 제가 다 쓰진 않았지만 여기에는 심리적으로 개개인의 이 친구가 불안감이 많은 성향인지 조금 뭐 자신감이 있는 성향인지에 따라서도 사실은 내용은 달라질 수 있습니다. 뭐 그런 부분들까지 매우 개인별로 조금 깊이 들어가는 개별 상담을 진행하고 있다. 뭐 이런 것들 정도를 말씀드리고 싶습니다. 예, 제 수업 특징 이런 정도로 말씀드리도록 하겠습니다. 감사합니다.